기독교 한국침례회 총회가 113차 총회장 후보자들을 대상으로 공개 토론회를 진행했습니다. 토론에 나선 두 후보는 서로 다른 방안을 제시하며 총회가 당면한 몇몇 문제를 해결하겠다는 의지를 보였는데요. 일부 문제에 대해선 강경한 입장을 드러내기도 했습니다. 장정훈 기자가 보도합니다. 기독교 한국침례회가 2명의 총회장 후보를 확정했습니다. 최종 입후보한 안산 상록수교회 이종성 목사와 대전 은포교회 이혼 목사입니다. 침례교는 정기총회를 약 3주 앞둔 29일 두 후보자를 대상으로 공개 토론회를 진행했습니다. 가장 먼저 양 후보는 교단의 교육기관인 침례신학대학교의 기존 총회장 추천 방식으로 진행되는 이사장 선출 방식을 개선하겠다고 한 목소리를 냈습니다. 이종성 후보자는 기존 이사장 선출 방법의 변화를 통해 공정한 선출을 하겠다고 말했습니다. 그동안의 총회장 중심의 비공개 라인 인사 시스템을 통해서 신뢰도를 잃어버리고 공감도를 잃어버렸습니다. 저는 공개적으로 온라인 추천 이사제를 선택해서 젊은 사람들과 함께하겠습니다. 선출 방식의 변화를 준 이종성 후보와 달리 기호 2번 이혼 목사는 추천 방식의 변화를 약속했습니다. 이혼 목사는 중립적인 추천위원회를 조직해 이사장 추천 과정의 투명성을 높이겠다고 말했습니다. 추천위원회와 같은 추천 시스템을 거쳐서 이사들을 추천받고 또 모든 사람들이 참 훌륭한 분이 세워졌다고 인정할 수 있는 그런 귀한 분들을 파송하도록 하겠습니다. 또 두 후보자는 퇴직 목회자를 위한 연금과 관련한 내용에도 이견을 보였습니다. 이종성 목사는 연금 신청자를 늘리겠다고 말하는 한편 이혼 목사는 연금을 운영하는 재단의 기금 고갈 문제를 지적하며 재단과 협력해 문제를 해결하겠다고 말했습니다. 이외에도 두 후보는 차별금지법 등 교계가 직면 중인 주요 과제에 대해서도 강경한 반대 입장을 보였습니다. 구티비 뉴스 장정훈입니다.